월쓰고! 회뜨는 솜씨반에 오해 저 수산시장 사장님들이 주르르르 와서 구경 한번 해보고 갈듯이 한번 회를 떠보는디? 어! 오래된 갈고리 손잡이 잡아 등병부터 배까지 쭉 갈라떼 얍 놓고 큼직한 덩어리로 슥슥슥슥슥슥슥슥슥슥슥 바지에 갈을 슥 싹 싹 싹 고개 한 점을 치고 입엔 놓고 어묵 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 어! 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 그때 줄이 움직 움직이더니 각도가 달라진다고 어! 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 시카만 그린 자가 물견 사이로 휘친다 멍젖은 노인이 한길을 느끼며 짝을 거기며 발가락 끝에서 정수리 끝까지 남아있는 모든 자들 희망한지 모든 기운을 수납아 부어 낚시줄을 다시 당긴다 살아온 회수는 솜씨만의 호에 저 수산시장 사장님들이 주르르르 와서 구별 한번 해보고 갔듯이 한번 회를 떠보는디 호래된 갈고리 손잡이 잡아 등병부터 배까지 쭉 갈라떼어 놓고 큰직한 토거기로 습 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 바지에 가를 습 쌓다 고개에 한점을 치고 입에 넣고 그, 그때의 줄이 움직이더니 각도가 달라진다고 오 오 백파 노인의 손바닥을 쓰며 낚시줄이.. 불려나간다 머리 튀는 정세치와 당기는 싼키하고 당겨온 나신 나같을 쏩 넘어지고 다시 일어서 당기나가 덜썩 다 빠지고 내 몸이 죄가 될 지가 오는디 호래된 칼골이 손잡이 잡아 등병부터 배까지 쭉 갈라 깨어놓고 큼직한 털어버리고 슥슥슥슥슥슥슥 바지에 칼을 슥 싹 닭고 고개 한 점을 치고 입에도 고 어묵 어묵 그때의 줄이 움직이더니 각도가 달라진다고 백파 타르르르르 노인의 손바닥을 쓴며 낚신줄이 타르르르르 풀려나간다 걷은 도는 정세치와 당기는 싼 키야고 한겨운 나신다가 털썩 넘어지고 다시 일어서 당기다가 털썩 자빠지고 한 번 헤댔다 보는데 호대된 갈고리 손잡이 잡아 등뼈부터 배까지 쭉 갈라떼어 놓고 큼직한 털썩을 대고 슥슥슥슥슥슥슥슥슥 바지에 가벼슥슥슥슥 딱딱 고개 한 점을 치고 입에 놓고 그때 줄이 움직이더니 값도가 달라진다고 ranerades은 다고 해판 드르르르르 또 이 내 손바닥을 쓰며 낚싯줄이 다 incarnate 뚫려 나간다 나는 돈은 청새치와 당기는 싼키하고 당겨온 나신다가 덜썩 넘어지고 다시 너섯 땅기나가 덜썩 자빠지고 한 번은 배에다 보는데 본래된 탈골의 성장을 잡아 등병부터 배까지 쭉 갈란대여 놓고 평직한 터벌리고 슬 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 바지에 칼 슬 슬 슬 땅 고개에 한정만 치벌이 된다고 그때 줄이 움직이더니 각도가 달라진다고 오오오오 오오오오오 내 시간이 지난나 다섯 시간이 지난나